އާދެ، އަޅުގަނޑު އަޙްމަދު އިސްލާން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ބާ އަތޮޅު ތުޅާދޫއިން. ބާ އަތޮޅު ތުޅާދޫގަ ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހާ ގުޅިގެން މި ކުރިއަށްގެންދާ ހަރަކާތްތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ވަރަށް ހާއްސަ ހަރަކާތެއް ބާ ތުޅާދޫގަ މި ކުރިއަށް ދަނީ. މީގެ 400 އަހަރު ކުރިން ފެށިގެން އައި ޒަމާންވީ ގުޅުމެއްގެ ނިޝާން އަނެއްކާވެސް ރަމްޒުވެގެން މި ދަނީ. ބާ އަތޮޅު ތުޅާދޫއާ ރާ މީދޫގެ މި ދެމެދުގައި ޒަމާންވީ ގުޅުމުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މީގެ ކުރިންވެސް މި ދެންނެވި ގޮތަށް މީގެ 400 އަހަރު ކުރިން މި ފެށިގެން އައި ގުޅުން މިއަދާ ހަމައަށް އައިރުވެސް މިއޮތީ ހަމަ މިގޮތަށް، އެއްބައިވަންތަކަންމަތީ، އެކުވެރިކަންމަތީ މި ގުޅުން މިގޮތަށް މިއޮތީ. އެހެންކަމުން މި އެއްބައިވަންތަކަމާ ދުވަހާ ގުޅިގެން ބާ އަތޮޅު ތުޅާދޫ ރައްޔިތުން އިސްނަގައިގެން މިވަނީ ރާ އަތޮޅު މީދޫގެ ރައްޔިތުންނަށް މި ހަރަކާތްތަކުގަ ބައިވެރިވުމަށްޓަކާ މި ދައުވަތު ދީފަ. އެގޮތުން ރާ އަތޮޅު މީދޫގެ 315 މީހުން މި ރަސްމިއްޔާތުގަ ނުވަތަ މި ހަރަކާތްތަކުގަ ބައިވެރިވުމަށްޓަކާ މި ބާ އަތޮޅު ތުޅާދޫއަށް މިވަނީ މި އަންނަން ފަށާފަ. އެގޮތުން ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި ރާ މީދޫއިން ފުރައިގެން ބާ އަތޮޅު ތުޅާދޫއަށް އަންނަން ދަތުރުފެށި މި ރައްޔިތުން ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ހަމަ ބާ އަތޮޅު ތުޅާދޫގެ ކަނޑިންމައަށް ވަންނާނެ. އެގޮތުން މުޅި ރަށަށް ބަލާލާއިރުގަ ރާ މީދޫގެ ރައްޔިތުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ މުޅި ރަށް މިވަނީ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކޮށްފަ. މުޅި ސަރަހައްދަށް ބަލާލާއިރުގަ ކުދި އަދި ބޮޑެތި މީހުން މިވަނީ މި ރާ އަތޮޅު މީދޫގެ ރައްޔިތުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ. ސަގާފީ ހެދުމުގަ އަޅުމެންނަށް މި މަންޒަރު ސިފަކުރާއިރުގަ ހީވަނީ، ބުނެލާނީ ހަމަ ބޮޑު އީދަކަށް ހަމަ ތައްޔާރުވެފައި ގޮތަކަށް މުޅި ރަށް މިއޮތީ ޒީނަތްތެރި ކުރެވިފަ. އަޅުމެންނަށް މައުލޫމާތު އަޅުމެން މި ސާފުކޮށްލިއިރުގަ ހަމަ ރާ އަތޮޅު މީދޫއާ އަދި ބާ އަތޮޅު ތުޅާދޫގެ މި ގުޅުމަކީ ވަރަށް ވަރުގަދަ ގުޅުމެއް ގޮތުގަ ބާ އަތޮޅު ތުޅާދޫގެ ރައްޔިތުން ފާހަގަކުރޭ. އެގޮތުން ޒަމާނުއްސުރެ ދެ ރަށުގެ ދެމެދުގަ މި ގުޅުން އެއްވެސް އިރެއްގަ ހީނަރުވެފަ ނުވާކަން މި ރަށު ރައްޔިތުން ފާހަގަކުރޭ. އެގޮތުން އެއްބައިވަންތަކަމުގެ ދުވަސް މިއަހަރު ފާހަގަކުރަމުން ދާއިރުގަ މި ދުވަހާ ގުޅިގެން ބާ އަތޮޅު ތުޅާދޫ ރައްޔިތުން މިވަނީ ރާ އަތޮޅު މީދޫގެ ރައްޔިތުންނަށް މި ހަރަކާތްތަކުގަ ބައިވެރިވެލާ މިކަން ނުވަތަ ކުރި މި ގުޅުން އިތުރަށް ދެމެހެއްޓުމަށްޓަކާ އިތުރު ސޮފްހާއެއް ގުނަން ނުވަތަ އިތުރު ހަރުފަތަކަށް ދިއުމަށްޓަކާ މިވަނީ ދައުވަތު ދީފަ. އެގޮތުން އެ ދައުވަތު ގަބޫލުކުރައްވާ ރާ އަތޮޅު މީދޫގެ ރައްޔިތުން މިހާރު ބާ އަތޮޅުގެ ތުޅާދޫ އަށް ޒިޔާރަތް ކޮށްފަ މިވަނީ. އެގޮތުން މި ރައްޔިތުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ހަމަ ވަރަށް ގިނަ ހަމަ ކުޑަކުދިން އަދި ބޮޑެތި މީހުން ރަށުގެ އިސް ރަށްވެހިން މިވަނީ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ. އެގޮތުން މުޅި ރަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ވާކަން ފާހަގަކުރެވޭ. މި ހަރަކާތުގެ އެންމެ ހާއްސަ ކަމަކީ، މި ރަސްމިއްޔާތުގަ ނުވަތަ މި ހަރަކާތުގަ ބައިވެރިވުމަށްޓަކާ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހީމް މި ރަސްމިއްޔާތުގަ ނުވަތަ މި ހަރަކާތުގަ ބައިވެރިވާކަން. މި ރަސްމިއްޔާތުގަ އެ ވުޒާރާގެ އިސް ބޭފުޅުން ބައިވެރިވާއިރުގަ، އެއްބައިވަންތަކަމުގެ ދުވަހުގެ މި ހަރަކާތްތަކުގަ ބައިވެރިވުމަށްޓަކާ ރާ އަތޮޅު މީދޫއިން ފުރައިގެން މި 315 ރައްޔިތުން މިހާރު މިވަނީ ބާ އަތޮޅު ކަނޑިންމައަށް ވަދެ، މި ބާ އަތޮޅު ތުޅާދޫއަށް އައިސްފަ. އެގޮތުން އެ ރަށުން އިއްޒަތްތެރިން ނުވަތަ ރައްޔިތުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ މުޅި ބާ އަތޮޅު ތުޅާދޫ ރައްޔިތުން މިވަނީ ބަނދަރުމައްޗަށް ނިކުމެފަ. ބަނދަރުމަތީގެ މި މަންޒަރުތަކަށް ބަލާލާއިރުގަ ހަމަ ތުޅާދޫގެ ރައްޔިތުންގެ މި މޫނުމަތިން ފެންނަމުންދާ އުފާވެރިކަމާ ހިނިތުންވުން އައީ ފާހަގަ ކޮށްލަން ޖެހޭ ކަމެއް. ޒަމާންވީ ގުޅުން ގާތްގަނޑަކަށް ކުރިން ދެންނެވިހެން ހަމަ 400 އަހަރު ވެފަވާ މި ގުޅުން މިއަދާ ހަމައަށް އައިރުވެސް މިގޮތުގަ އޮތުމަކީ ހަގީގަތުގަ މިކަން ނުވަތަ ބައެއްގެ ދޭތެރޭގަ މިއޮތް އެއްބައިވަންތަކަން ރަމްޒުކޮށްދޭނެ ވަރަށް މުހިއްމު ކަމެއްކަން ފާހަގަކޮށްލެވޭ. މި ކުރިއަށްދާ ހަރަކާތްތައް އިތުރު ފުރިހަމަކަމެއް މި ގެނެސްދެނީ މި ރަސްމިއްޔާތުގަ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު ބައިވެރިވާކަން. އެގޮތުން ތުޅާދޫ ރައްޔިތުންނާ އަދި ރާ އަތޮޅު މީދޫގެ މި ރައްޔިތުންގެ ދެމެދުގަ ގުޅުން ބަދަހިކުރުމަށްޓަކާ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ދާނެ. އެގޮތުން މި ރަށުގެ ރައްޔިތުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ ނުވަތަ އެކި ހަރަކާތްތައް މިއަދުގެ ހަވީރުގެ ވަގުތުގަ ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިރޭގެ ވަގުތުގަ ޖާފަތަކާ އެކީގަ ހާއްސަ ރަސްމިއްޔާތެއް ވެސް އޮންނާނެކަން ފާހަގަކޮށްލެވޭ. މުޅި ބަނދަރުމަތީގެ މި ރައްޔިތުން މިވަނީ ޤައުމީ ދިދަ އުފުލާލާ ހަމަ ރާއަތޮޅުގެ މީދޫގެ މި ރައްޔިތުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ އަޑު ނުވަތަ މުޅި ތަން މިވަނީ ގުގުމާލާފަ. މި ވަގުތު ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިގެން ދަނީ ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ މި ހަރަކާތްތަކާ އަދި މި ދެ ރަށުގެ ދެމެދުގަވާ މިވާ ޤައުމީ ގުޅުން ނުވަތަ އެއްބައިވަންތަކަމުގެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ބާއަތޮޅު ތުޅާދޫއިން ދިން ދައުވަތު ޤަބޫލުކުރައްވާ ރާ މީދޫއިން މި ރަސްމިއްޔާތުގަ ބައިވެރިވުމަށްޓަކާ ރައްޔިތުން މިހާރު ބާއަތޮޅު އައިސްފަވާ މަންޒަރު ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިގެން ދަނީ. ގާތްގަނޑަކަށް 315އެއްހާ ރައްޔިތުން ރާ މީދޫއިން އައިސްފަ ވާއިރުގަ މީ ހަގީގަތުގަ އެއްބައިވަންތަކަމުގެ ދުވަހެއް ފާހަގަކުރުމަށްޓަކާ މިގޮތަށް ގިނަ ރައްޔިތުންތަކެއް ހިމެނިގެން ކުރިޔަށްގެންދާ އެއް ހަރަކާތްކަން ވެސް ފާހަގަކޮށްލެވޭ. ދޯނި ފަހަރުގަޔާ އަދި ޑިނގީ ތަކުގަ ރާއަތޮޅުގެ މީދޫ ރައްޔިތުން ބާއަތޮޅު ތުޅާދޫއަށް އައިސްފަ ވާއިރުގަ މުޅި ސަރަހައްދު މިވަނީ ހަމަ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިގެން ގޮއްސަ. ރާ މީދޫއިން މި ރަސްމިއްޔާތަށް އައި ފަރާތްތައް ހަމަ މިއާ ބޯޓު ފަހަރާ އަދި ދޯނިތަކުގަ ވެސް މިވަނީ ގައުމީ ދިދަ ޖަހާ ހަމަ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފަކަން ފާހަގަކޮށްލެވޭ. ރާއަތޮޅު މީދޫން މި ހަރަކާތްތަކުގަ ބައިވެރިވާން ރައްޔިތުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހިމް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ވަޒީރު މި އެއްބައިވަންތަކަމުގެ ދުވަހާ ގުޅިގެން މި ކުރިޔަށްގެންދާ އެކި ހަރަކާތްތަކުގަ ބައިވެރިވާނެކަން ފާހަގަކޮށްލަން. ބާ ތުޅާދޫއާ އަދި ރާއަތޮޅު މީދޫގެ ރައްޔިތުންގެ މި ދެމެދުގަވާ ގުޅުމަށް ބަލާލާއިރުގަ، ޒަމާނުއްސުރެ މި ދެ ރަށުގެ ދެމެދުގަ މިވާ ގުޅުން ހަމަ ވަރަށް ވަރުގަދަކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ރަށުގެ ރައްޔިތުން ފާހަގަކުރާ ގޮތުގަ، މި އޭރުންސުރެން އަދި މިއަދާ ހަމައަށް އައިރުގަސް ދެ ރަށުގެ ދެމެދުގަ އެއްވެސް ވަރުގެ ރުޅިވެރިކަމެއް އަދި ނަފްރަތުކަމެއް އުފެދިފަ ނުވާކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު ފާހަގަކުރެވެނީ ހަމަ ރާއަތޮޅު ގިނަ ބައެއްގެ ސުވާލު އުފެދޭ އެއްކަމަކީ ވެސް ބާއަތޮޅު ތުޅާދޫއާ ރާ މީދޫގެ މި ރައްޔިތުންގެ ދެމެދުގަ މިވާ ގުޅުމަކީ ކޮބާކަން އަދި އެހާ ދުވަސް ވަންދެން މި ދެ ރަށުގެ މި ދެމެދުގަވާ ގުޅުން މިއަދާ ހަމައަށް ދެމިއޮތީ ކިހިނެއްކަން. މީ މިރަށުގެ ރައްޔިތުން ވެސް ކުރާ ވަރަށް ބޮޑު ސުވާލެއްކަން މިރަށު ރައްޔިތުން ފާހަގަކުރެވޭ. އަދި ގިނަ ބަޔަކު ވެސް މި ސުވާލު ކުރާކަން ފާހަގަކުރެވޭ. މިރަށު ރައްޔިތުން ފާހަގަކުރާ ގޮތުގަ އިހު ޒަމާނުއްސުރެ ބާއަތޮޅު ތުޅާދޫއާ ރާ މީދޫގެ ވަރަށް ގިނަ ފަރާތްތަކެއް މަސްވެރިކަމުގަޔާ އަދި އެނޫންވެސް އެކި ބޭނުންތަކުގަ އައިސްފަ ވާކަން ފާހަގަކުރެވޭ. އަދި ބާއަތޮޅު ތުޅާދޫއިން ވެސް ރާ މީދޫއަށް ހަމަ އެކި ބޭނުންތަކުގަ އެކި ދުވަސްވަރު ދަތުރުކޮށް ހެދިކަން އެ ފަރާތްތަކުން މިވަނީ ފާހަގަކޮށްފަ. އެގޮތުން އެއިރު އުފެދުނު ގުޅުން މިއަދާ ހަމައަށް އައިރުވެސް މި ގުޅުން މި ގޮތުގަ މިއޮތީ. އެގޮތުން ބާއަތޮޅު ތުޅާދޫގެ ރައްޔިތުން ފާހަގަކުރާ ގޮތުގަ މި ރަށަށް ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ރާއަތޮޅު މީދޫގެ ރައްޔިތުން ކޮށްދިންކަން އެވަނީ ފާހަގަކޮށްފަ. ތުޅާދޫގެ ބަނދަރުމަތިން ހަމަ ރާއަތޮޅު މީދޫގެ ރައްޔިތުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ ކުދިބޮޑު އެންމެން އެއްވެފަ ވީއިރުގަ، ރާ މީދޫއިން މި ދައުވަތު ގަބޫލުކުރައްވާ އެ ފަރާތްތަކާ ތެރޭގަ ހަމަ ކުދިބޮޑު އެންމެން ހިމެނޭކަން ފާހަގަކޮށްލެވޭ. ރާ މީދޫއިން ބާތޮޅު ތުޅާދޫއަށް އައި ފަރާތްތަކަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ހަމަ ވަރަށް ފޯރީގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދިވެސް އެއްފަހަރު ހަމަ ފާހަގަކޮށްލާނަން މި ހަރަކާތްތަކުގެ އެންމެ ހާއްސަ ކަމަކީ، ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހީމް މި ހަރަކާތްތަކުގަ ބައިވެރިވެ، އަދި ރާއަތޮޅު މީދޫއިން މިރަށަށް ވަޑައިގެންނެވި އެންމެހާ ރައްޔިތުންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ އެ ހަރަކާތުގަ ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ. ތުޅާދޫއަށް ބަލާލާއިރުގަ ތުޅާދޫއަކީ ގާތްގަނޑަކަށް 3000އެއްހާ އާބާދީއެއް އޮންނަ ރަށަކަށް ވާއިރުގަ، މުޅި ރަށުގެ ވެސް އަބަދުވެސް މި އޮންނަ އެއްބައިވަންތަކަން ފާހަގަކޮށްލެވޭ. ކުދިބޮޑު އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތްތަކުގަ ހާއްސަކޮށް މި ފާހަގަކުރާ ދުވަސްތަކުގަ ވެސް އެއްވެސް ވަރަކަށް އެއްބަޔަކު އެކަހެރި ނުވެ، މުޅި ރަށުގެ ރައްޔިތުން ގުޅިގެން މި ހުރިހާ ހަރަކާތެއްގަ ވެސް މަސައްކަތް ކުރާކަން ފާހަގަކޮށްލެވޭ. ހަމަ އެގޮތަށް ރާއަތޮޅު މީދޫއަށް ބަލާލާއިރުގަ 2500އެއްހާ މީހުންގެ އާބާދީއެއް އޮންނަ މީދޫގެ ރައްޔިތުންނަކީ ވެސް ހަމަ އެގޮތަށް އެހާ އެއްބައިވަންތަ ގުޅުމެއް އޮންނަ ރައްޔިތުންތަކެއް ތިބި ރަށެއްކަން ފާހަގަކޮށްލެވޭ. ބާތޮޅު ތުޅާދޫގެ މި ބަނދަރު ސަރަހައްދަށް ހަމަ ބަލާލާއިރުގަ، މުޅި ސަރަހައްދު މިވަނީ ހަމަ މިރަށު ރައްޔިތުން، މީދޫގެ ރައްޔިތުންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ މިވަނީ ފުރާލާފަ. އެގޮތުން ލައިން ހަދާ ދިވެހި ދިދަ ހިފައިގެން ހަމަ ހުރިހާ ރައްޔިތުން ވެސް ތިބިކަން ފާހަގަކޮށްލެވޭ. ބަނދަރު މައްޗަށް ބަލާލާއިރުގަ އެކި ކުލައިގެ ދިދައިން ޒީނަތްތެރިކޮށްފަ ވީއިރުގަ މަރުޙަބާ ކިޔާ، ރާއަތޮޅު މީދޫގެ ރައްޔިތުންނަށް މަރުޙަބާ ކިޔާ ހަމަ އެކި ބެނާތައް ވެސް މި ސަރަހައްދުގަ ޖަހާފަ ވާކަން ފާހަގަކޮށްލެވޭ. މި ވަގުތު ހަމަ ރާއަތޮޅު މީދޫއިން ތުޅާދޫއަށް ޒިޔާރަތްކުރި ފަރާތްތައް މިހާރު މި ވަނީ ހަމަ ފައިބަން ފަށާފަ. އެގޮތުން މަރުޙަބާ ކިޔުމަށްޓަކާ ހަމަ މި ތުޅާދޫގެ ރައްޔިތުން އެއްވެފަ ވީއިރުގަ ސަލާން ކުރުމުގެ ކަންކަން މިހާރު ކުރިއަށް މި ދަނީ. ހަގީގަތުގަ ގައުމެއްގެ އެއްބައިވަންތަ ކަމަކީ ވަރަށް މުހިންމު ކަމެއް. އެގޮތުން ހަމަގައިމުވެސް ރާއަތޮޅު މީދޫއާ އަދި ދާލު، މާފުކުރައްވާ، ތުޅާދޫގެ ރައްޔިތުންގެ ފަރާތުން މި ފެންނަނީ ލާމަސީލު މިސާލެއްކަން ފާހަގަކުރެވޭ. 400އެއްހާ އަހަރު މި ގުޅުމަށް ވެފަ ވީއިރުގަ، އެހާ ހިސާބުން މިހާ ހިސާބަށް އައިއިރުގަ، މި ގުޅުން މި ގޮތުގަ ދެމި އޮންނާނީ ހަމަ ގައިމުވެސް ދެރަށުގެ ރައްޔިތުންގެ ދެމެދުގަވެސް އޮންނަ ލޯތްބާ އަދި އޮންނަ ޤަދަރުވެރިކަމެއްގެ ބޮޑުކަމުން. ހާއްސަ ގޮތެއްގަ މީ އަޅުމެންނަށް ވަރަށް މަދުން ނޫނީ ނުފެންނާނެ މަންޒަރެއްކަން ފާހަގަކޮށްލެވޭ. އާދެ، ބާ ތުޅާދޫއާ ރާ މީދޫގެ މި ގުޅުމަށް ބަލާއިރުގަ ހަމަ ޒަމާނުއްސުރެން ދެމި އޮތް މި ގުޅުން ހަމަ ގައިމުވެސް މިހާ ހިސާބަށް އަންނާނީ އެ ދެ ރަށެއްގެ ދެމެދުގަ އޮންނަ ލޯތްބާ ޤަދަރުވެރިކަމެއްގެ ބޮޑުކަމުން. ހާއްސަ ގޮތެއްގަ ހަމަ މިރަށު ރައްޔިތުންގެ ފަރާތުން މިކަން އޮޅުންފިލުވާލުމަކީ މުހިންމު ކަމެއް. އެގޮތުން އަޅުގަނޑާއެކީގަ މިވަގުތު ހަމަ ބާ ތުޅާދޫގެ ރައްޔިތުން އެބަހުރި ހަމަ މިހާ ހިސާބުން ހަމަ މި ދެ ރަށުގަ މި ދެ ގުޅުން ފެށިގެން އައި ގޮތް ހަމަ އޮޅުންފިލުވާލުމަށްޓަކާ ހަމަ ސުވާލުކޮށްލާން. ބޭބެ، މި ޒަމާނުއްސުރެން އަޅުމެންނަށް މައުލޫމާތު ދީފަ މިއޮތީ ހަމަ ރާއަތޮޅު މީދޫއާ އަދި ބާތޮޅު ތުޅާދޫގެ މި ގުޅުން ހަމަ ޒަމާނުއްސުރެ ދެމި މިއައީ. ކިހިނެއްތޯ މި ގުޅުން އަސްލު ހަގީގަތުގަ ފެށިގެން މިއައީ؟ އައްސަލާމު ޢަލައިކުމް. މީ އަޅުގަނޑު ތި ފުރުސަތު ދެއްވި ޓީވީއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން މީގަ އަޅުގަނޑު ދަންނަވާލަން އޮތް އެއްޗަކީ، މީ ވަރަށް ޒަމާންވީ ގުޅުމެކޭ. މި ގުޅުން އަޅުގަނޑުމެން ކާބަފައިން ގެނެސްދީފަ އޮތީ އަޅުގަނޑުމެންނާ ހަމައަށް ވަރަށް ރައްކާތެރިކަމާއެކު. ދެން މި ގުޅުމަށް އަޅުގަނޑުމެން ދަންނަވާލާނީ ވަކި ތާރީހެއް ކަނޑައަޅާފަ ދަންނަވާކަށް ނެތޭ. ވަރަށް ޒަމާން ވެއްޖެ. އަޅުގަނޑުމެން މި މުނިކާފައިން ހަމައިން ފެށިގެން ވެސް މިކަން އޮތީ މިގޮތަށޭ. ދެން އަޅުގަނޑަށް މިކަން އަސްލު ފެށުނު ސަބަބެއް ކަމުގަ އަޅުގަނޑަށް ފެންނަނީ މި ފެނިފަ އޮތީ، ބަސްތަކުން އެނގިފަ އޮތީ ވެސް ދެރަށުގެ ގުޅުމަކީ އެއްރަށުގަ މީދޫގަ އިމާރާތްކުރި މިސްކިތަކަށް މިރަށުން ލިޔެލާ ޖަހާ ބަޔަކު ދިޔައީ ތަނބުތައް ތައްޔާރު ކުރަން ވެގެން. އެ ދިޔަ ދިޔުމުގަ އެމީހުން އެކަން ކޮށްދިނީ ހިލޭ ސާބަހަށް ހަމަ އޭރު ރަޙްމަތްތެރިކަމުގެ ގުޅުމެއްގެ ގޮތުގަ. ދެން ދެރަށުގެ ގުޅުން އެހިސާބުން ފެއްޓުނީ. އެމީހުން އަގެއްވެސް ނުނަންގަވާ ކަމަށް ވަނީ. އެމީހުން ދިން ހަދިޔާއަކަށް މިކޮޅަށް އައީ. ދެން އެބޭފުޅުން މިކޮޅަށް އައިސް މިކޮޅުގަވެސް ހަމަ އެކަހަލަ ގުޅުންތަކެއް އެބޭފުޅުން އެ ގެންދަވާ. ދެން އޮންނަނީ އޭރުގަ ޒަމާނުގަ ބޮޑުމާލިދު ކިޔުން. ބޮޑުމާލިދު ކިޔާއިރު ދެރަށަށް ދައުވަތު ދޭ. ދައުވަތު ދޭ، އެ ދައުވަތުގަ މި ފުރަތަމަ މީދޫ މީހުން މާލިދު ކިޔަން ތައްޔާރުވެއްޖެ އަތޮޅަށް ކިޔަސް އެންމެ ފުރަތަމަ ގެންދާނީ ތުޅާދޫ މީހުން. އަޅުގަނޑުމެން މާލިދެއް ކިޔާކަމަށް ވަންޏާ ފުރަތަމަ ގެންނާނީ ރާތޮޅު މީދޫ މީހުން. އެހެން މީދޫ މީހުން މި ދެރަށުގެ ގުޅުން ބަދަހިވެފަ މިއޮތީ އޭގެ ސަބަބުން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ބައިވަރު ކަންތައްތައް އެބަހުރި އަޅުގަނޑުމެންގެ ތެރޭގަ އެ މީހުންނާ އަޅުގަނޑުމެންނާ ގުޅުން ބަދަހިވާ. މިހާރު އެރަށުގަ ތޮށިލުމުގެ މައްސަލަވެސް، މިރަށުގަ މި އިމާރާތްކުރި މަދަރުސާގެ މައްސަލަވެސް. ދެން އަޅުގަނޑު މި ދަންނަވާލާއިރުގަ މަދަރުސާއަކީ ވަރަށް މުހިއްމު އިމާރާތެއް. އެ ދުވަސްވަރަށް ބެލީމަ ރާއްޖޭގަ ހުރި އެންމެ ވަރުގަދަ ފަންނީ މީހުން ތިބި އެއް ރަށެއް މީދޫއަކީ. އެހެންވީމަ ކަލޭފާނު، ހުސެން ކަލޭފާނު އެ މިސްކިތް، މި ކޮތާ، މަދަރުސާ އެ އިމާރާތް ކުރެއްވި، އިމާރާތް ކުރެއްވީ އޭރުގަ ކުރެހުމެއް އެއްޗެއް ނެތޭ. ހަގީގަތުގަސް އެބޭފުޅުން އަމިއްލަ ސިކުނޑި ވިސްނާގެން އެބޭފުޅުން އަމިއްލައަށް ހަމަ އަމިއްލަ އެއްވެސް ކުރެހުމެއް ނެތި ހަމަ މިންތަކެއް ހަދާގެން އިމާރާތް ކުރި އިމާރާތެކޭ. 1960ގެ އަހަރުތަކުގައި އިމާރާތް ކުރެވިފަ ހުރި. އޭރުގަ އަޅުގަނޑުމެން ކުދި ވަރަށް ޅަ އުމުރުން ވެސް ގާތްގަނޑަކަށް 4-5 އަހަރެއްވަރު ވާނީ އަޅުގަނޑުމެން. އަޅުގަނޑު ބައްޕަމެންނާއެކު ހަނދާން ވަނީ އެ އިމާރާތް ކުރެވުނު އިރުގަ އަޅުގަނޑުމެންގެ ގެ ހުންނަނީ ވަރަށް އިމާރާތާ ވަރަށް ކައިރީ. ދެން މީދޫ ވަޑިން ވެސް އެހެން އަޅުގަނޑުމެން ގެޔަށް ޒިޔާރަތް ކުރާތީ އެ ހަނދާންތައް އަޅުގަނޑުގެ ވެސް ހުންނަނީ ކޮންމެސް ވަރަކަށް. ދެން އަޅުގަނޑުމެން އުމުރުގެ މީހުން ވަރަށް ގިނަވާނެ މި ހަނދާންތައް ހުރި މީހުން އަޅުގަނޑުމެން އުމުރުގެ މީހުން. އެކަމަކު މިއާ ބެހޭގޮތުން ދަންނަވަން އޮތީ މީދޫއަކީ އަޅުގަނޑުމެން ވަރަށް ގާތް އަޚެކޭ. ދެން މީދޫގެ މީހުންނަކީ ފަންނީ މަސައްކަތްތެރިކަން ތިބި އަޚްލާގު ރަނގަޅު ސުލޫކު ހިތްހެޔޮ ބައެކޭ. އަނެކާ ތުޅާދޫގެ މީހުންނަކީ ހަމަ އެގޮތަށް އެހާ ހިތްހެޔޮ ބައެކޭ. ކީއްތޯ މި ހަމަ ގާތްގަނޑަކަށް 315ހާ ރައްޔިތުން ރާ މީދޫ މި އައީ. މި ދައުވަތަކީ މި ކީއްވެގެން ދެވުނު ދައުވަތެއް؟ މީދޫން އިސްނަގާގެން މިރަށު ކައުންސިލަށް ދެއްވި ދައުވަތެއް މި ދައުވަތަކީ. އެއްބައިވަންތަކަމު ދުވަސް ފާހަގަކުރަން މިރަށުގަ އެމީހުން އެދުނީ. އެދުނީމަ އަޅުގަނޑުމެން އިޖާބަ ދިނީ ވަރަށް ހެޔޮ ހިތުން. އެއީ އަޅުގަނޑުމެންނަށް މި ކަހަލަ ފުރުސަތެއް ނުލިބިފަ އޮންނަތާ އެތައް ޒަމާނެއް ވެއްޖެ. އެ ސަބަބަކީ މިހާރުގެ ދިރިއުޅުންތައް ހަމަޖެހިފަ ހުންނަ ގޮތުން އެއްރަށަށް އަނެއްރަށަށް ގޮސް އުޅެން ވެސް މީހުންނަށް އުނދަގޫ. އެ ކުރީ ޒަމާނުގަ އެހެނެއް ނޫން. އޭރުގަ ކޮންމެސް އިޤްތިޞާދީ ކޮންމެސް ކަމެއްގަ އަންނަން ޖެހޭ. އެއްރަށުން އަނެއް ރަށަށް ދަތުރު ކުރޭ. މިހާރު އޮތީ އެބައި ގޮއްސަ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި އަސްލު މި ދައުވަތު ގަބޫލުކޮށް ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ވަރަށް މުހިއްމު މަސައްކަތެއް މީ. ދެން އަޅުގަނޑު ދަންނަވާނީ ޒުވާނުންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން މި ލިބޭ ފިލާވަޅު ވަރަށް ދަމަހައްޓާށޭ. އެއީ ދެރަށެއްގެ ގުޅުން މިހާ ބަދަހިކޮށް އަޅުގަނޑުގެ ހިޔެއްނުވޭ ރާއްޖޭގެ އެއްވެސް ތަނެއްގަ އޮންނާނެ ހެންނަކުން. އެހާ ވަރުގަދަ ގުޅުމެކޭ މިއޮތީ. އަޅުމެންނަށް މުޅި ރަށަށް ބަލާލާއިރު ފެންނަނީ ހަމަ ވަރަށް ތައްޔާރުވެފަ، ވަރަށް ޒީނަތްތެރި ކުރެވިފަ މަންޒަރު މީ. ކިހާ ދުވަހެއްގެ ކުރިން ތިބެ މި ކަމަށް ތައްޔާރުވާން ފަށާފަ؟ އަޅުގަނޑުމެންނަށް މިބުނީ މަހެއްހާ ދުވަހު ވެސް ނުލިބޭ އަޅުގަނޑުމެންނަކަށް. 15 ވަރަކަށް ދުވަސް މި ލިބުނީ. ދެން އަޅުގަނޑު މިކަމުގަ އުޅޭތާ މިހާރު ގާތްގަނޑަކަށް ހަފްތާއަކަށް ވުރެސް ގިނަވެއްޖެ. މި ކަމުގަ ކައުންސިލް އެދިލެއްވުން އޮތީ އަޅުގަނޑަކީ ސްޓިއަރިން ކޮމިޓީގެ މެމްބަރަކަށް ވާތީ އަޅުގަނޑު ވެސް ނުކުމެ މުސްކުޅި މީހުންގެ އުމުރާ އެއްކޮށް މި ދަނީ މިކަންކަން. ޝުކުރިއްޔާ އިނގޭތޯ. ނުދާތި. އަޅުގަނޑުމެންނަށް މި ތުޅާދޫއިން ވަރަށް ގިނަ އެއްޗެއް ލިބެން އެބަހުރި. އެކަމަކު މި ގުޅުން ތިޔަބޭފުޅުންނަށް އަދި މި ޖީލަށް އަންގާދިނުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ކާބަފައިން ބޭނުން ކުރި ހުރިހާ ޑްރިންކެއް ތިޔަބޭފުޅުންނަށް މި ދެނީ. އެއީ އަރާފަނި އަދި ކުދި ބިސްކޯދު. ކުދި ބިސްކޯދު ޖީބަށް ވެސް އެޅިދާނެ. ކުދި ބިސްކޯދު ޑަބިޔާ ވެސް ގެންދެވިދާނެ. އެކަމަކު އަރާފަނި ތައްޓެއް ނުބޮއެ އެއްވެސް ތާކަށް ނުދާތި. އަދި އަޅުގަނޑުމެންގެ އަރާފަނި. ސިފަވަނީ. އަދުގަ ޝަރަފު މެހުމާނުންނަށް މި ވެދުންވަނީ. ގެތިގެން މަލުގެ ރަން ހާރުތައް މި އަރީސްވަނީ. އަރާ ފަނިތައްޓެއް ބޮއެނުލާ އެއްވެސް ބޭފުޅަކު އެއްވެސް ތާކަށް ނުދުރުވާތި. ކުދި ބިސްކޯދު ޖީބަށް އެޅިޔަސް، ދަބަހަށް އެޅިޔަސް، ކޮތަޅަށް އަޅައިގެން ދިޔަސް އެއީ ތިޔަބޭފުޅުންގެ އެއްޗެއް. ތަކުރާރުކޮށް ކުދި ބޮޑު ތުޅާދޫ ރައްޔިތުން ޝުކުރާއި ތަޢުރީފާ ސަނާ ފޮނުވާލަނީ. އަދުގަ ޝަރަފު މެހުމާނުންނަށް މި ވެދުންވަނީ. ގެތިގެން މަލުގެ ރަން ހާރުތައް މި އަރީސްވަނީ. އަދުގަ ޝަރަފު މެހުމާނުންނަށް މި ވެދުންވަނީ. ގެތިގެން މަލުގެ ރަން ހާރުތައް މި އަރީސްވަނީ. ހަމަ ޝުޢޫރު ހުރިގޮތް އަހާލާނަން. ކޮބާތޯ މި ހަމަ މި ދެ ރަށުގެ ދެމެދުގަ މި ގުޅުން ރަމްޒުކޮށްދޭ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މި ގޮތަށް ދެ ރަށުގެ ރައްޔިތުންގެ މި އެއްބައިވަންތަކަން އަދި ހާއްސަކޮށް މިފަދަ ދުވަހެއް ފާހަގަ ކުރުމަށްޓަކާ މިގޮތަށް ދެ ރަށުގެ ރައްޔިތުން އެއްވުމަކީ. ކިހިނެއްތޯ ބޭބެގެ ޝުޢޫރު މީ؟ ދެން ހަމަ ވަރަށް އެހެން ކަހަލަ އިހުސާސްތަކެއް ކުރެވޭނެ ދޯ. އަޅުގަނޑު ހަނދާންވަނީ އަޅުގަނޑު ތަންކޮޅެއް ކުޑައިރުގަ މިރަށު އެއްކަ ތޮށި ޖަހަން ވެގެން ރަށަށް ގޮއްސަ ދެން އެއްކަ އެ އެއްޗިތަކެއް ހިތަށް ގަންނާތީވެ ދެން ހަމަ ވަރެއްގެ ކުރީގެ ހަނދާންތަކެއް ހަމަ އާވެގެން ދޭ ވަރަށް. އޭ ދެން ހަމަ ވަރަށް އެއްކަ އުފާވޭ ދެން އަސްލު މިހެން އެއްކަ ދެރަށް މިހާ ބޮޑަށް އެއްކަ ގުޅުން އަނެއްކާވެސް ހަމަ ފެށުނީމަ ދޯ. ވަރަށް ޒަމާންވީ ގުޅުމެއް ގޮތަށް އަޅުމެން ސިފަކުރެވިގެން މިދަނީ. ކިހިނެއްތޯ މި ރާއަތޮޅު މީދޫގެ ރައްޔިތުންގެ މި ޝުޢޫރު ނުވަތަ މިކަމާ މެދު ދެކެނީ ކިހިނެއް؟ ދެން ހީވަނީ ހަމަ ވަރަށް ގިނަ ބަޔަކު ހަމަ ވަރަށް އެއްކަ މިކަމަށް މި އެއްބާރުލުން ދީ ވަރަށް ހަމަ ބޮޑަށް ވަރަށް ފުރިހަމަ ތާއީދުކޮށް ހަމަ އެއްކަ ދެން ކީކޭ ބުނާނެ ހަމަ ވަރަށް ބޮޑަށް އެއްކަ މީގެ ތެރެ ވަދެގެން ދޯ ދެރަށުގެ އެއްކަ ގުޅުން މި ބޮޑަށް ބަދަހި ކުރުމަށް ޝުޢޫރު ހަމަ އެންމެންގެ ހިތުގަ ހަމަ ވަރަށް ބޮޑަށް އެބަ ހުއްޓޭ ބުނެވޭނެ ހަމަ. ޝުކުރިއްޔާ އިނގޭތަ؟ އަދި އަޅުމެންނާ ހަމަ މި ސަރަހައްދަށް އަދި މެހެމާނުންނަށް ވަރަށް ގިނަ ކަންތައް ތުޅާދޫގަ އަޅުގަނޑުމެން މި ރާވާލާފަ އޮންނާނެ. އެގޮތުން މިރޭ އަޅުގަނޑުމެންގެ އިވެންޓުތައް ފެށޭނެ. އިވެންޓުތައް ފެށޭނެ މިރޭ 8:15ގަ މި ސަރަހައްދުގަ އޮންނަ ބޮޑު ޖާފަތަކުން. އެހެންވެ މިރޭ ތުޅާދޫގެ އެއްވެސް ގެޔަކު ނުކައްކާނެ. އަދި ތުޅާދޫ މި ހަމަ ބާތޮޅު ތުޅާދޫގެ ރައްޔިތުން ހަމަ ބައިވެރިވަމުންދާކަން ހަމަ މަސައްކަތް ކޮށްލާނަން ހަމަ މިރަށު ރައްޔިތުންނާވެސް ހަމަ މިކަމާ ގުޅޭ ގޮތުން ސުވާލު ކޮށްލެވޭތޯ. ހަމަ މިވަގުތު އަޅުގަނޑާއެކީގަ ހަމަ ރާއަތޮޅުގެ، މާފްކުރައްވާ، ބާތޮޅުގެ ހަމަ ތުޅާދޫގެ ހަމަ ރައްޔިތުން އެބަތިބި. ހަމަ މިކޮޅުގެ ޝުޢޫރު ހުރިގޮތް ބަލާލާނަން. ކޮބާތޯ މި ދެރަށުގެ ދެމެދުގައި މި ގުޅުން ރަމްޒުކޮށްދޭ ކަމެއް ގޮތުގަ އަޅުމެން ފާހަގަކުރަން މިދަނީ ހަމަ ރާއަތޮޅު މީދޫ ރައްޔިތުން މިރަށަށް އައުމަކީ. ކޮބާތޯ ތިކޮޅުގެ ޝުޢޫރަކީ؟ ވަރަށް އުފާވޭ މިކަހަލަ ދުވަހެއް އަސްލު ހަގީގަތުގަ މިވީހާ ތާކަށް އަޅުގަނޑުމެންނަކަށް ފެނިފައިއެއް ނެތް. އަޅުގަނޑުގެ އުމުރުން މިހާރު 38 އަހަރު ވީއިރުގަ މިހާ ފޯރި ގަދަކޮށް ކުލަގަދަކޮށް ފެނިފައިއެއް ނެތް މިކަހަލަ. އެހެންވީމަ ވަރަށް އުފާވޭ، ވަރަށް ހިތްހަމަޖެހިފަ މިހިރީ. ހަމަ އަދިވެސް ދެންވެސް ތިބި ބައެއް ކައިރީގަ ބުނާނީ ދެންވެސް ފުރައިގެން އަވަހަށް އަންނައްޗޭ، އަވަހަށް އަންނާށޭ އަހަރުމެންގެ މިރޭގެ އިވެންޓަށްވެސް. ތިބޭފުޅުންނާ އެއްކޮށޭ ތުޅާދޫގެ ރައްޔިތުން މިތިބީ ކުދި ބޮޑު އެންމެހާ ބޭފުޅުން. މުސްކުޅިންނޭ ކިޔާނެ ކަމެއް ނެތް ހަމަ. ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑު ޝުކުރިއްޔާ. ހަމަގައިމުވެސް މިރަށުގެ ރައްޔިތުންނަށް ބަލާއިރުގަ ހަމަ މިރަށުގެ ރައްޔިތުން މިތިބީ ހަމަ ވަރަށް އުފަލުން ރާއަތޮޅުގެ މީދޫގެ ރައްޔިތުން މިރަށަށް އައުމާ އެކީގަ. ދެންވެސް ހަމަ އަޅުގަނޑު މަސައްކަތް ކުރާނަން ހަމަ މި ސަރަހައްދުގަ މި ހަރަކާތްތެރިވާ ދެރަށުގެ ރައްޔިތުންނާ މެދު، ރައްޔިތުންނާ ވާހަކަ ދައްކާ. ދުނިޔޭގެ އެއްބައިވަންތަކަމުގެ ދުވަސް މި ފާހަގަކުރަނީ މި ރަށުގެ އެންމެ އަހުވަންތަ، އެންމެ ކުރި އަދި އެންމެ ކާބަފައިންގެ އެންމެ ބެސްޓް ބަޑީސް ކަމަށްވާ ރ. މީދުގެ ރައްޔިތުންނާއެކު. އެހެންވީމަ، މިއަދަކީ އަޅުގަނޑު މި ތުޅާދޫގަ މި ހަރަކާތްތެރިވާ، ތުޅާދޫގެ ފަސްގަނޑުގަ އުޅޭ ހުރިހާ ރައްޔިތުންނަށްވެސް ވަރަށް އުފާވެރި ދުވަހެއް. އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ގުޅުން އަޅުގަނޑުމެންގެ މަގްސަދަކަށް ވަނީ އަޅުގަނޑުމެން މިވަގުތު ހަމަ އަޅުގަނޑާއެކީގަ އެބަ ހަމަ ރަށު ރައްޔިތުން އެބަ ބައިވެރިވޭ. މި ހަމަ މި ރަށަށް ހަމަ އައިމަ ހަމަގައިމުވެސް ދެ ރަށުގެ ދެމެދުގަ މިއޮތީ ހަމަ ވަރަށް ގާތް ގުޅުމެއް. އެގޮތަށް މި ރަށަށް އާދެވުނީމަ ކޮބާތޯ ތިކޮޅުގެ ޝުއޫރު؟ އަޅުގަނޑުގެ އުފަން ރަށް މީ. އަޅުގަނޑު ދިރިއުޅެނީ ރ. އަތޮޅު މީދޫގަ މީދޫ މީހަކާ އިނދެގެން. އަދި އުފަން ރަށްކަމުގަ ވީނަމަވެސް މިގޮތަށް އާދެވުނީމަ ތަފާތު އިހުސާސްތަކެއް ކުރެވޭނެ. ވަރަށް އުފާވޭ. ވަރަށް އެހެން ކަހަލަ އިހުސާސެއް ދެން ކުރެވެނީ. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެންނަށް ތުޅާދޫގެ އެއްވެސް ގެޔަކުން ނުކައްކާނެ. އަދި އަޅުގަނޑުމެން ހަމަ އަނގޭ މީދޫ ރައްޔިތުންނަށް އަރާފަނި ތައްޔާރުކޮށްފަ ހުންނާނެ. އެގޮތުން ހަމަ މި ތުޅާދޫގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަރާފަނި ހުރި ވާހަކަ ދަންނަވާލަން. އަޅުގަނޑުމެން އިންނާނެ ހަމަ ކުރިން ވެސް ދެންނެވި ފަދައިން އެބޭފުޅުން ކޭމަ އަޅުގަނޑުމެން ކާނެ، އެބޭފުޅުން ނޭވާލީމަ ލާނީ، އެބޭފުޅުން ނިދީމަ ނިދާނެ. އެހެންވީމަ މިހާރު މި ވަގުތުކޮޅަކީ ތުޅާދޫގެ ހުރިހާ ރައްޔިތުންނަށް އަރާފަނި ބުއިމަށް، އަރާފަންޏަށް އިންސާފު ކުރުމަށް ކަރުތެރެ ފިނިކޮށްލުމުން އޮތް ވަގުތު. އެހެންވީމަ ދުރުގަ ނުތިއްބަވާތި، ދުރުގަ ތިބީމަ އެއްޗެއް ނުލިބޭނެ. އަވަހަށް އާދޭ. ހިލޭ. އަދި ހަވީރު އިންނާނެ ދެރަށުގެ މެޗުގަ މެދުގަ ކުޅެވޭ ވަރުގަދަ ފުޓުބޯޅަ މެޗެއް. އެހެންވީމަ މެޗު ބަލާލަން އެ ސަރަހައްދަށް ވެސް ދެވޭނެ. އެއްބަޔަކު އަނެއްބަޔަކަށް ރައްޓެހިންނާ ބައްދަލު ކުރަން ވާނެ. މި ރަށުގަ ނުހުންނާނެ ތިޔަބޭފުޅުންނަށް އެއްޗެކޭ ނުބުނެވޭނެ އެއްވެސް މީހަކު. ރ. އަތޮޅުގެ މީދޫގެ ރައްޔިތުން މިހާރު މިރަށަށް އައިސްފަ ވީއިރުގަ ހަގީގަތުގަ ދެރަށުގެ ރައްޔިތުންނަށް ވެސް ވަރަށް އެހެން ކަހަލަ ޝުއޫރުތަކެއް ފާޅުކުރަމުން މިދަނީ. އެގޮތުން މިވަގުތުވެސް ހަމަ އަޅުގަނޑުމެންނާއެކީގަ ނުވަތަ މި ސަރަހައްދުގަ ތިބި ބާ ތުޅާދޫގެ ރައްޔިތުންތަކެއް އެބަތިބި. ހަމަ ކޮންމެސް ވަރަކަށް ސުވާލު ކޮށްލާ މި ފަރާތުގެ ޝުއޫރު ހުރި ގޮތް އަޅުގަނޑު އަހާލާނަން. އައްސަލާމު ޢަލައިކުމް. މި ރ. އަތޮޅު މީދޫގެ ރައްޔިތުން މި ދެއްވި ދައުވަތަށް މި ބާ އަތޮޅު ތުޅާދޫގެ ރައްޔިތުންނަށް މި ދެރަށުގެ ދެމެދުގަވާ ގުޅުން އިތުރަށް ބަދަހިކުރުމަށްޓަކާ ހާއްސަކޮށް އަދި އެއްބައިވަންތަކަމާ ދުވަހާ ގުޅިގެން މި ގުޅުން އިތުރަށް ބަދަހިކުރުމަށްޓަކާ މި ހަރަކާތް ކުރިއަށް ގެންދިޔުން. އެގޮތުން ފާހަގަކޮށްލަންޖެހޭ، މި ބާ އަތޮޅު ތުޅާދޫގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގަ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު ބައިވެރިވެވަޑައިގަންނަވާކަން. އެގޮތުން ރ. މީދޫއިން ގާތްގަނޑަކަށް 315ހާ މީހުން ބާ އަތޮޅު ތުޅާދޫއަށް މިހާރު އައިސްފަ ވީއިރުގަ އެކި ހަފްލާތަކާ ނުވަތަ އެކި ހަރަކާތްތައް ކުރިއަށްވެސް ރޭވިފަ އެބަހުރި. އެހެންނަމަވެސް މިވަގުތަށް އަޅުމެން މި ގެނެސްދިން ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.